한밤중 도끼질을 하는 어머니. 뭘 하시려는 걸까요? 간다. 아니 향 좀 맡게 해주려고. 향. 저녁 식사를 가족들이 모두 모여 하기로 해서 식구들을 위해 나무에 불을 붙여 놓으시려고 한밤중에 도끼질을 하셨다네요. 밥정을 무시 못한다고 모여 살면서 가족들 사이가 더 돈독해졌습니다. 뭘 들고 오는겨? 이거 뽑아왔어. 아니 그걸 왜 뽑아왔어? 손으로 오기가 뭐하냐고. 이걸 내가 힘들게 박은 건데 이거를. 그냥 손바지던데 뭘 힘들게 박아. 이거 뽑아오신 거예요? 어디서 뽑아오신 거예요? 저희가 가는 길이 너무 어두워서 몇 개 설치해놨거든요. 태양광 센서 등을 몇 개 훔쳐왔어요. 그 저희 길목마다 설치를 해놨는데 제가 열심히 삽질해갖고 박아놓은 거를 와이프가 뽑아놨네요. 너무 높다. 아주 쏙 빠지던데? 아 근데 어차피 쇠봉으로 다시 해야 돼. 한 번 더 해야 되겠다. 됐다. 좋아. 아 우리 너무 잘한다. 뭘 잘해. 좀 보이긴 하네. 두 번째 메뉴는 돼지 껍데기입니다. 껍데기를 좋아하시나 봐요? 사랑해. 나왔다. 맛있겠다. 잘 먹겠습니다. 잘 먹겠습니다. 먼저 잘라보기. 가위바위보. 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 야! 와! 이긴 사람이 가는 거 알지? 아니야, 누나 가위. 가위겠습니다. 가위. 가위. 일로 가면 되나요? 오늘부터 이긴 사람이 가는 걸로 룰이 바뀌었다네요. 효녀 막내딸이 기꺼이 일어나 심부름을 합니다. 술이 엄청 많은데요? 네, 저희가 알코올을 사랑하는 집이라 막걸리 진짜 맛있거든요. 일하고 나서 갈증 날 때 먹으면 좋습니다. 이게 그치? 다시 가져올까요, 한 통? 건배! 건배! 여러분 고생하셨습니다. 고생하셨습니다. 나도 건배? 나는 빼? 빠져. 나 삼일집에 진짜 맛있다. 맛있다. 자, 인제까지 동생 다 됐어. 고기 좋아하는 준서도 맛있게 먹는 것 같은데요. 응. 그래서 맛있어요? 최고 해줘야지. 이거 누가? 누구 최고? 누가? 누가 최고예요? 젤리고기. 작아요. 호박고구마 하면 왜 꿀고구마보다 맛이 좀 떨어지고 약간 좀 물고구마 같고 막 냄새가 난다. 그렇지. 그러니까 신품종인데 다들 호박고구마로 알고 있을 때 빨리 우리만의 이름을 해서 뭐 예를 들어서 뭐 호품이 뭐 이런 식으로 그래서 우리가 선구주자가 좀 돼야 되니까 확실히 우리 네이밍이 필요한 이유가 뭐냐면 오늘 공판장을 갔다 왔는데 묻지도 따지지도 박스만 않고 보고 무조건. 그냥 다 사가는 거야. 근데 우리 거는 아직 좀 약해. 12,000원 받은 거 6,000원 떴잖아. 아우 슬퍼. 하자는 엄마 3,100원. 3,900원. 3,100원이야. 1,000원 차이 나서 제가 똑똑히 기억해요. 아 그래? 3,100원이었어? 똑똑히 기억해요. 너무 슬퍼. 그러니까 이제 한 번씩 툭툭 던져보는 거야. 그냥 엄마도 아빠도 생각나는 거 그냥 툭툭 한번 던져보자. 거기에 기가 막힌 나와. 또 이름이 또 나올 수 있으니까요. 호감이. 호감이가 낫겠다. 호감이. 호감이 낫다. 호감이 같나요? 호감. 호감이가. 호감. 호감이가. 이거 이런 좋다, 느낌으로 호감이. 좋아. 호감이 좋다. 호감이. 역시 혜미가 한 건 할 줄 알았어. 한잔해. 호감이를. 가족들이 함께하니 못 해낼 일이 없을 것 같습니다. 한번 올 하반기 제대로 한번 달려봅시다. 일단 달려.